셜록 홈즈, 완전 멋있다. 좋아, 나도 셜록 홈즈처럼 멋진 명탐정이 될 거야. 에헴. 노아야, 그 코수염은 뭐야? 명탐정은 코수염이 있어야 하거든. 명탐정? 응, 뭐든 척척 맞출 수 있는 명탐정 말이야. 그럼 너는 뭘 알아맞힐 수 있는데? 꾸다, 너 오늘 아침에 딸기 샌드위치 먹었지? 어떻게 알았어? 봐봐, 옷에 딸기잼이 묻어있잖아. 우와, 노아 너 진짜 명탐정 같아. 또 맞춰봐. 레오, 너 오늘 아침에 늦잠 잤지? 양말을 짝짝이로 신었잖아. 지각해서 아침에 급하게 나오느라 짝짝이로 신고 나온 거지. 진짜네? 우와, 진짜 멋있다. 에헴. 맞아요. 아빠다. 어떡하죠? 아빠! 안녕하세요. 안녕 얘들아. 수업이 끝났나 보구나. 아빠는 유치원 앞엔 무슨 일이세요? 유치원 근처에서 강아지를 잃어버렸다는 신고를 받아서 찾고 있었어. 강아지가요? 어떻게 아직 못 찾았어요? 근처엔 없는데 혹시 유치원에선 못 봤니? 못 봤는데. 저희도 같이 찾아볼까요? 그래요. 제가 찾아볼게요. 너희가? 전 명탐정이거든요. 제 추리력을 보여드릴게요. 도와주면 고맙지. 이 정도로 작은 새끼 강아지인데 찾을 수 있겠니? 혹시 강아지가 어떻게 생겼어요? 하얀색에 양처럼 복슬복슬한 털을 가지고 있어. 강아지가 좋아하는 건요? 우리 루비는 육포 간식을 제일 좋아해. 유치원 근처에서 산책을 하고 있었는데 어느 순간 보니 줄이 끊어져 있었어. 내 잘못이야. 잘 보고 있었어야 하는데. 너무 걱정 마세요. 저희가 열심히 찾아볼게요. 맞아요. 우리한텐 명탐정 노아가 있으니까요. 좋아. 그럼 수사를 시작하자, 얘들아. 좋았어. 상상꾸러기 출동! 아이! 상상꾸러기 캡틴 꾸다! 해피 멜로디 스타 마리! 축구시더리 히어로 헤어! 멍청쟁이 의사 큐리! 진실은 하나, 탐정 노아. 어딨니 루비야? 여기 있나? 어디 있니? 어디 있어? 좋은 생각이 났어. 루비가 내 노래를 들으면 나올 수도 있지 않을까? 루비야 루비야 내 노래 들리면 빨리 나와 같이 놀자. 다람쥐야, 혹시 요만큼 작은 아기 강아지 못 봤니? 유치원 근처에 있는 게 맞는 걸까? 아무리 봐도 없는데. 내가 찾아볼게. 이거면 찾을 수 있어. 돋보기? 강아지들은 마킹이라는 걸 하거든. 이렇게 쉬야 하는 강아지들 봤지? 강아지가 지나간 길엔 분명 마킹한 흔적이 있을 거야. 우와! 역시 명탐정은 뭔가 달라. 찾았다. 이쪽 길로 갔나 봐. 대단해 노아야. 이 정도야 명탐정한텐 쉽지. 어서 가보자.
강아지 소리야. 거봐, 내 말이 맞지? 하얗고 복슬복슬한 털이 딱 맞는 것 같아. 정말이네. 도망가기 전에 얼른 잡자. 솜이야! 안 돼. 큰일 날 뻔했구나. 너희도 강아지도 모두 위험할 뻔했어. 죄송해요. 어린 동물을 놀라게 하면 못 써. 놀라지 않게 천천히 다가가야지. 제 잘못이에요. 제가 목줄을 잘 잡고 있어야 하는데 제가 목줄을 놓쳐서. 많이 놀라셨죠? 그래도 다치지 않아서 다행이에요. 차도에선 특히 더 목줄을 잘 잡아주세요. 네, 알겠습니다. 얘들아, 강아지는 내가 찾을 테니 너희들은 그만 집에 돌아가렴. 그치만 하마터면 너희도 위험할 뻔했잖니. 네. 다 내 잘못이야. 실수인 걸 뭐. 그래도 나 때문에 강아지가 다칠 뻔했잖아. 난 명탐정이 될 수 없나 봐. 너무 실망하지 마. 내가 아침에 딸기 샌드위치 먹은 걸 맞췄잖아. 맞아. 내가 늦잠 잔 것도 맞췄으니까 명탐정이지. 그래. 힘내 노아야. 고마워 얘들아. 안녕 얘들아. 안녕하세요, 저스틴 아저씨. 이제 집에 가니? 우와, 예쁜 초록색이다. 예쁜 색이지. 공원 벤치 팔걸이가 망가져서 고치는 김에 새로 칠했어. 아저씨, 응? 그 공원 유치원 앞에 있는 공원 말하시는 거죠? 응, 맞아. 바로 거기야. 어? 뭐가? 루비가 있는 곳 말이야. 빨리 날 따라와. 루비가 다른 데로 갈지도 몰라. 얼른 가자. 노아의 풍뎅이 바이크 출동. 찾았다. 어떡해, 겁먹었나 봐. 또 도망가면 어떡하지? 아, 바로 그거야. 성공이야. 잘했어, 노아야. 대단해. 노아가 해냈어. 너무 걱정하지 마세요. 저희가 밤낮으로 잘 찾아보겠습니다. 혹시 사고라도 당했으면 어떡하죠? 어디서 헤매고 있는지. 아빠. 루비야! 공원 풀숲 사이에 숨어 있었어요. 공원? 그렇구나. 유치원으로 오기 전에 공원 벤치에 잠깐 앉아서 통화를 했었는데 그때 줄이 끊어졌나 봐. 부끄러워라. 루비가 유치원 앞에서 없어진 줄 알고 착각했었네. 찾아서 다행이에요. 다 노아 덕분이에요. 공원에 있을 거란 걸 노아가 알았거든요. 정말? 그걸 어떻게 알았어? 바로 페인트요. 옷에 녹색 페인트가 묻어 있는 걸 봤거든요. 저스틴 아저씨가 그 벤치에 녹색 페인트 칠을 했다라는 말을 듣고 거기에 강아지가 있다고 생각했어요. 그랬구나. 정말 대단해. 우리 루비를 찾아줘서 고마워. 우리 마을 1호 탐정이네. 아주 잘했어, 노아야. 에헴. 노아야, 도와줘. 신발을 잃어버렸어.